오늘 생일이라면서요? 기분이 어때요? 기분이 좋긴 한데요. 누나가 제 생일이라고 전화했는데 안 받으셨잖아요. 누나 좋아하는 사람도 많고 사랑해주는 사람도 많은 거 알아요. 근데 그날은 제가 하나뿐인 동생이잖아요. 그 전화까지 무시할 만큼 제가 아쉬운 사람이에요. 어머, 누나는 바쁜 거 알면서도 그날만큼은 받을 줄 알았거든요. 1년에 하루잖아요. 그게 그렇게 어려운 일인지 몰랐어요. 미안해 우리 애기 정말 몰랐어. 누나가 너무 정신없어서 전화 온 것도 나중에야 봤어. 알면서도 속상한 건